มาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ในช่วงเวลาตี 3:30 นาที เถิงตี 4:56 นาทีโดยประมาณ ก็ได้มาปะมาปบกับรายก๋าน ต้องขอสุมาอภัยศรัทธา ตะกี้ลืมเปิดไมค์ ก็เลยบ่ได้ยินเสียง เสียงหายไปกำ ก็ต้องขอสุมาอภัย ลืมกดเปิดเร่งเสียงไมค์ แล้วก็ลืมเปิดไมค์ ก็เลยทำหื้อได้เสียงต๋อนต้นรายก๋านหายไปหน้อย ต้องขอสุมาอภัย ก็วันนี้ศรัทธาญาติโยมก็เป๋นวันปุ๊ดตี้ 9 เดือนกันยายน พุทธศักราช 2563 ก็ได้มาปะมาปบกับช่วงรายก๋านมรดกธรรมปื๊นบ้านล้านนา ก็ศรัทธาญาติโยม วันนี้เฮาได้มาปะมาปบกั๋นแล้ว เฮาก็ได้ย้อมจิตย้อมใจ๋กั๋นแล้ว ศรัทธาได้เปิดฟังวิทยุก็ดี ได้ฟังยังระบบเฟซบุ๊กก็ดี ได้ฟังตางสถานีวิทยุออนไลน์ ตางอินเทอร์เน็ตก็ดี ศรัทธาญาติโยม ก็ได้นอนฟังก็ได้ นั่งฟังก็ได้ ก็นอนฟังเอาก่อน ศรัทธา ตี 3 ปลายอยู่ ก็ไปฟั่งลุกตั๋ว ถ้าว่ามีก๋านก็ลุก ถ้าว่าบ่มีก๋านตั๋วก็นอนฟัง เอาวิทยุฟังไปก่อน นอนฟังไปก่อน ไปฟั่งลุกตั๋ว มันยังเจ๊าอยู่ ตี 3 ปลาย ถ้าลุกก็ก๊อกแก๊กแก๊กลุก นึ่งข้าวโบ๊ะหลัวนี่ เดี๋ยวเปิ้นจะด่าหัวกั๋นเนาะ ตี 3 ปลายนี่ ข้างบ้านข้างจองลูกหลานตานเต้ากำลังหลับนี่ มาแป๋งเสียงก๊อกก๊อกแก๊กแก๊กต้มต้มต่ำต่ำ เขาจะเจ้งหัว เขาจะด่าหัว เอาละ ศรัทธาญาติโยม บ่หื้อได้เสียเวล่ำเวลา ก็เจิญจวนป้อออกแม่ออกศรัทธานาบุญทุกท่าน ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนา นางเก๊าฮ้าน วันนี้นำเสนอเป๋นผูกต้วนสาม นางเก๊าฮ้าน เรื่องราวจะเป๋นจาใดก็เจิญจวนป้อออกแม่ออกศรัทธาญาติโยม ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนา นางเก๊าฮ้าน ผูกต้วนสามเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โจติกุมารโล ยะกัจเจวะ พญากัญจปัสเสนโต ปิตาจินโต อะโหสิติ สัททะโว ดูราสะปุริสะตังหลาย นิยายนี้จักกล่าวเถิงจายบ่าวโจติกุมาร หันงัวงานตั๋วใหญ่กระเปดได้ตันต๋า เป๋นยักษ์ขาแก้วทรง และเสือโคร่งเล่นลาย เจ้ากลัวต๋ายตกสัตว์ลังสติบังเววา โห ฮ้องเรียกหาปี้ไทย เสียงบ่ออกได้ตันคอ เจ้าสอมบ่หนอดลา แล่นเข้าป่าสะปาน เกิดบอกหันตี้เก่า บ่ฮู้เล่าตังใด บ่ฮู้ไก๋และไก๋ จักไปตางใต้ก็กั๋วเสือ จักไปตางเหนือก็กั๋วยักษ์ เท้าลวดบุญเข้าฟุ่มเฟือยแหน่ เอาใบไม้มาปกไว้ นั่งอยู่ใต้เครือวัน หัวใจ๋ตันติบไม้ เป๋นดั่งไข้สั่นตังกิ่ง เอาหลังปิงต้นไม้ ปอสั่นไขว้เถิงปาย กั๋ว กั๋วเสือลายกั๋นกาบ กั๋วยักษ์บาปเอาเก๋ณฑ์ เจ้าหมอบกับเด่นโคตรโคอดดักอยู่คนเดียว เจ้าต๋าเขียวกึ๊ดได้ ยอมมือใส่เกศา น้อมไหว้หาป้อแม่ว่า ข้าแด่ป้อแม่สององค์ ลูกหลงดงป่าไม้ บ่ฮู้ใต้และเหนือ มีแต่เสือและยักษ์เฒ่าตี้ป่าเซาดงดำ มันอาธรรมก้าหยาบจักมากราบลูกเป๋นอาหาร กำโบราณสอนไว้ว่า คุณป้อแม่ใหญ่นักหนา เปียพาสุธาแผ่นกว้าง คุณป้ออากาศปายบน คุณปี้นั้นใส่เต้าดอยใหญ่อยู่กั๋นทอน คุณครูสอนเสพศาสตร์หากอาจเต้ากงกา บัดนี้นาลูกเต้าตุ๊กข์โศกเศร้าอยู่ก๋างดง ขอคุณองค์ป้อแม่มาปกแผ่ต๋นใจ๋ อยากหื้อเสือลายมาไก๋ อยากหื้อยักษ์ใหญ่มาหา ภัยนานาอย่าถูก ขอหื้อลูกสวรรค์สันดินแด่เต๊อะ โสปนายักโข พยัคฆัง อนุพันธิตวา ส่วนยักษ์เฒ่าปุ่มใหญ่แล่นตวยไต่เสือลายกั๋น เสือหายเข้าป่ามันก็ว่ายหน้าคืนหลัง ปอกมายังตี้เก่า เซาะหาเล่าไปมา มันโกธาเดือดฮ้าวว่า กูนี่แง่วนักหนา อาหารมาเถิงปาก ปอยบ่ลากไปกิ๋น มันยกตี๋นตั้งต้นไม้ ปอลมไขว้เปปาง ลมออกดังฟืดฟาด กัดเขี้ยวแงดแงดปูนกั๋ว จุกเก๋าหัวตั๋วเก่า วิดเต้นเล่าตะโต มันเซาะดมต๋ามป่า ว่าจายน้อยกว่าตังใด ดมกลิ่นไปจะใจ๋ เถิงตี้เจ้าหน่อไท้นอนแฝง ต๋ามันแดงวาบวาบ ยื่นดังสาบไปมา ส่วนหน่อปุทธาแก่นไทย หันยักษ์ใหญ่ตวยมา หัวใจ๋ดาจะขาด มรณาตเมื่อมอน จิ่งยอกรน้อมไหว้ เซิ่งป้อแม่ไท้องค์คำ ว่าจุ่งมางามห่มตม อย่าเคินอยากอุ้มเอาไป ขอเป๋นไฟไหม้เอา เคินอยากเฒ่าผีพาย ได้หนีกหายไหวหน้า ปอกเข้าป่าดงดาน ขอเป๋นประการก๋ำแปงแก้ว แวดไหว้แล้วโจติสาร อย่าเคินอยากขามบาปเศร้า หันลูกเต้าจายลามแดดเติน ยักษ์ปุ่มหลวงต้องใหญ่ เซาะใส่ไขว้นำหน้า ยื่นดังดมหาสุดสาด ก๋ำไม้ฟาดเครือวาน เสียงดังนั้นจุกก๋ำ ยกตี๋นต่ำตวยไป มันสงสัยหลายหลาก ว่ากลิ่นมันหากยังมี ตั๋วมันนี่ลี้ซ่อนอยู่ตี้บ่อนหนใด แม้นมีในตัดนี้ กลิ่นมีนี้ต่อดัง ยักต๋าปังบาปเศร้า บอกหันหน่อพระเจ้าตี้ตังใด มันบ่เสี้ยงสงสัย เซาะตี้เก่าเซาะลืมเล่าหลายปูน ย้อนว่าคุณป้อแม่มาปกแผ่บังเงา ยังใจ๊เล่าบ่าวน้อย กาดก้อยเวรภัย ยักต๋าใส่ปู่เฒ่า จึงบอกหันเจ้าตี้ตังใด ก๋านอาทิตย์ใสส่องแจ้งทั่วทุกแห่งดงนา ยักปาลาบาปกายลวดยกย้ายหนีไปแล่นนา ตัสมิงคะเน ในขณะนั้นเจ้าเจียงจันทร์โชติกุมาร ก๋านยักษ์พรานเผตกาหนีเข้าป่าดงตัน เจ้าก็ผันลุกได้รีบสะใสเตียวโหนเข้าไพศาลบ่จ๊า เอาตางหน้าเป๋นไป โก ยักต๋าใส่บาปกาจากปอกหน้าขึ้นมาแลนา โจติกุมาร บุญใหญ่เจ้าเดินไปในป่าลัดซื่อนาป่าไม้ ข้ามเนินทรายป่ากว้าง ข้ามแดนจ๊างราชสีห์ ข้ามนาทีเถื่อนทอง เข้าสู่ห้องดงไพร เจ้าก็บ่สู่อาสรม อยู่ก๋างห้องดงตันก๋างเหมวันป่ากว้าง เป๋นตี้สร้างปารมีแห่งเจ้าราศีต๋นวิเศษ จบแจ้งเปตตังสาม มีวัดงามบ่เศร้า เจ้าจึงเข้าไปหา ย่อมือสาอัญชลีไหว้ขานต๋ามสุภาพก้องถามแล้ว ไขกำบอกเล่าตั้งแต่เก๊าเถิงปายนั้นจา ตี้นั้นเจ้าราศีต๋นมีวัดเดวิเศษ จบแจ้งเปตตันลงญาณ ฟังโจติกุมารกล่าวถ้อยหาข้าก้อยดังปุตตา จึงเจียรจาไขกล่าวว่า เฮาเป๋นเต้าผาบปันลา ได้หนีมาสร้างก่อตี้ป่ากว้างดงเร นานหลายปี๋บ่น้อย ได้ 800 ปี๋ปาย ใผบ่ก๋ายมันรอด มาดยั้งจอดศาลาก๋างดงหนาป่าไม้ เฮาเซาะไซ้หัวมัน บ่เกยหันสักเผ่า ตังหนุ่มเฒ่าญิงจาย มีแต่ยักษ์ภัยเผตกาสัตว์หลายหล้า ดงไพรเต้ามีในวันนี้ ใจ๋เฮากรีเจยบาด ย้อนกุมารหนอดเนา เตียวไต่เต้ามาหา เจ้าตาปะสาจื้นจ้อย จ๋าอ่อนอ้อยหลายประก๋าน แล้วหื้อกุมารหน่อไท้กิ๋นลูกไม้นานา ก๋านค่ำมารอดแล้ว ก็คือเจ้าหน่อแก้วนอนใน ก็มีหั้นแลนา ตันโตปัฏฐายะ แลกแต่นั้นไปไปนา อันว่าเจ้าหน่อลากุมารจาย เจยบานเตื้อน้อย อยู่กับยอดซอยละเส ก็ต๋ามวัดดีค่ำเจ้า อุปถากเฝ้าคอยแยง ต๋าวันแลงเก็บดอกไม้มาตั้งไว้เหนือขันตักน้ำฉัน น้ำใจ๋หาหลัวไว้ดังไฟ เถิงวันในพวกเจ้าลุกก่อนเจ้าละเส ดาน้ำดีไหว้ทาตังผ้าเช็ดหน้าและไม้สีฟัน เป๋นนิรันดร์จัดใจ๋ บ่คือเจ้าตี้ไหว้เกืองใจ๋ เจ้าศีลใสต๋นวิเศษ จบแจ้งเปตตังสาม อันจายลำหนุ่มเนา ตกค่ำเจ๊าลมลาด ยินคนนาลำมอก จึงสอนบอกคาถากับตังยาวิเศษ หื้อเจ้าน้อยเนตรบุญมี สิบประก๋านดีหลายแหล่ ละสีแผ่หวังปาน เจ้าก็ผันเฮียนได้จ๋ำจื้อไว้ จุประก๋านคือมนต์ขานวิเศษ เมื่อเตียวเขตดงนา สัตว์นานา น้อยใหญ่บ่มาใก้ราวี มนต์ก๋ายอินทรีย์กับเปรต มนต์แป๋ยักษ์เผตกุมภาร มนต์บังฟันศึกใหญ่ มนต์เตียวไต่กงกา มนต์เป่าดอยผาปราบไม้ มนต์ลมไขว้เปปาง มนต์เป่ายังสัตว์ฮ้าย คือว่าง่ายเอากำ เจ้าคนธรรมหน่อไทย เฮียนจื้อได้จุอันอันแลนา โสปิกุมาโร อันว่ากุมารหน่อนา อยู่กับเจ้าละสีเมินหลายปี๋ สะล่ำเจ้าเกิดพร่ำในใจ๋ ว่ากูมาไก๋ต่างห้อง ตกเตดต้องดงดาน เถิงเมินนานนักแก่ ป้อและแม่อยู่ตังหลัง ต๋ายหรือยังบ่ฮู้ กูใค่ปอกสู่เวียงใจ๋ หนตางไปบ่แจ้ง บ่ฮู้แห่งตางเตียว ก๋างดงเขียวป่าไม้ จักปอกได้ตางใด ก๋านกึ๊ดใจ๋ดังนี้แล้ว ก็ไปหาเจ้าต๋นแก้วละเส ยออัญจุลีใส่เกล้า ไขบอกเล่าความในว่า ข้าแต่เจ้าสินใสตี้ไหว้ ข้ามอนไท้ข้าหนิงขานยังปิต๋ามารดาป้อแม่ อันอยู่แก่เวียงใจ๋ หนตางไปบ่แจ้ง ขอเจ้าแสงไขจ๋า บอกมากาตางไต่ คือข้ามอนไท้ไปดินแด่โต ตังสุดตั๋วตาปะโส ส่วนราศีผู้เฒ่า ยินกำเจ้าไขจ๋า หันกับต๋าเป่งปอย ว่าเจ้านาฏน้อยบุญมี จักเป๋นดีไปนา เป๋นเจ้าฟ้าผาบปาลา จึงเจียรจากล่าวถ้อยกำ จืนจ้อยวอนใย ว่าเจ้าสายใจ๋หนอนลา จากพรากหน้าลานี ไปสู่ปุรีเตดตอง คงเขตห้องเมืองต๋น จุราชไพศาลป่าไม้ เอาเตสะหนไต้เป๋นไป หนตางไก๋บอกโหดหลายร้อยโยชน์ กานันนาต๋ามมากาป่ากว้าง มีแต่จ๊างและเสือสิงห์ ตังกระทิงงัวป่ายักษ์หลายล่า หลวงลายกั๋นเจ้าบุญผายเตียวกว่า ก็เตี้ยงว่าจักหันบ่หยาดจะแลนา กั๋นได้ฟังราศีไขข่าว ใจ๋เจ้าแย้วเจยจม กั๋นเถิงวันอุดมโจคใหญ่ ควรดีไต่เมืองเมือง เจ้าบุญเรืองหน่อไท้ ก็ขับไหว้เจ้าหลานเส ขอปอนดีใส่เกล้าว่า ข้าแต่เจ้าตะลงทำก๋านยกรรมถอยจา กำปากกาหล่อนมีใจ๋บ่ดี หล่อนเกิดเป๋นกรรมบ่ผาเสริฐใดๆ ขอเจ้าสินใสปงป่อย อย่าหื้อห้อยต๋ามหลัง อย่าเป๋นกรรมปังต่อปางเมื่อข้า เมื่อแน่ไปโลนข้าขอทูลขับไหว้ลาต้านไท้เมืองเมือง อย่าได้เคืองโศกเศร้า ทุกข้าพเจ้าสวรรค์สันดีแด่เตอ ตี้นั้นเจ้าราศีไขกำดีต้านต่อ เซิ่งเจ้าหน่อพุทธาวันดุราใจ๋หนุ่มเนากำบาปเศร้านานา เฮาขับมาโป่งขาดอนุญาต วางปาดแม่นเจ้าผันไปรอด ยังของยอดเวียงใจ๋ จงมีใจ๋แผ่กว้าง หมั่นก่อสร้างตังบุญ อย่าลืมคุณป้อแม่ตังเฒ่าแก่และต๋านาย ตังปี้ใจ๋ป้าปู่ อย่ากะอู้จะแข่ง จุ่งฮักแป๋งปี้น้องตังเปื้อนป้อง และจาวเมือง อย่าโขดเคืองเดือดไม้ แม่นได้เป๋นใหญ่ผาปุรี อย่าได้มีใจ๋บาป อย่าขนาบคนไหน ตังไพร่ไตจูผู้ จุ่งหื้ออยู่เจยบาน อย่าจากหันอวดใหญ่ บาปจังไล่โต้ยตาน ตุ๊กคืนวันค่ำเจ๊า จุ่งไหว้คุณพระเจ้าและครูบา คุณเตวดาป้อแม่ ตังหน้าแผ่พรหมวิหาร ศีลเจียงคานห้าเส้น อย่าได้เว้นเสียตั๋ว อย่าเมามัวอำนาจ อย่าประมาทคนพาล หันอาจ๋ารย์นักปราชญ์ จุ่งไปเฝ้าถามปัญหา อย่าหิงสาไพร่ไต จุ่งเตียวไต่ต๋ามธรรม จุ่งจักจ๋ำคือได้ เขาสั่งไว้นานา เจ้าบุญนาหน่อไทย จากพรากป่าไม้เมืองเมือง หื้อมีใจ๋เรื่องแผ่กว้าง เป๋นตี้อ้างแห่งฝูงคน สะปะกังวลอย่ามาใก้ เจ็บป่วยไข้อย่ามาเบียด สะปะเกียรอุบาทอย่ามาปาดตั๋วตน เตียวไพร่สนป่าไม้ คือปันดอดได้เถิงเมืองแดดเตอ ว่าอั้นแล้วเจ้าต๋นแก้วละเส ก็เอากงธนูดีบ่เศร้า กับไม้เต๊าแก่นเจียงคาน ปันกุมารหน่อเต๊าแล้ว ข่าวไขขานว่าธนูคานใจ้จา ขุนอยู่ฟ้าอินตาเอาลงมาปันไว้ ตั้งแต่ไท้เดิมอ่อน เดินดงดอนป่าไม้ปะดอยใหญ่หินผา เอาธนูมายิงใส่ดอยผาใหญ่หากปังลง ยิงใส่ดงป่ากว้าง จักเป๋นต๋าตั้งตั้งไป ข้าศึกไหลละลาด ยิงขึ้นอากาศไปบน จักเป๋นฝนมีดดาบลงมาผาบ สันถูขงจมปูดโลกใต้ หากผาบได้จุติสา ส่วนตันตาคือไม้เต๊าสืบแต่เก๊าต๋านาย มีกุณหลายมากกว้าง บ่อาจอ้างกะนานา สันถูมาแวดเฝ้า เอาตังเก๊าฟาดผ้าปาย ศัตรูต๋ายเดียวละดาด เอาตังปายฟาดหากคืนมา กันตาภาษากล่าวแล้ว ก็ยื่นแก่เจ้าหน่อแก้วบุญมี เจ้ายินดีจมจื้น ย่อมือยื่นเอามาแล้ว ก็สาขับไหว้เซิ่งต้าวไท้ละสีโศกะมีบ่น้อย น้ำต๋าย้อยปังลงลาเข้าดงป่าไม้ เยียะฮ้องไห้กอดเยียะหนีไปแลนา ตะมะทังปะกาเสนโต สัตถา อาคาสะปัญญู พระพุทธเจ้าจักไขเล่าบาลีบทหลังมีบทแจ้ง จึงจักแสงเตสนาว่า โส อิสิง วันทิตัว มหาวนัง ปวิทโธ ดังนี้เป๋นต้นว่า ภิกขเว ดูราภิกขุตังหลาย นิยายนี้จักกล่าวเถิงหน่อต้าวโจติกุมาร ก๋านนมัสก๋านขาบไหว้เซิงต้าวไท้ละสีโสกา มีขนาดน้ำต๋าหยาดไหลหลาม กล่าวกำงามจะใจ๋เซิงเจ้าตี้ไหว้เจียงจี ออกจากกุฏิไปนอกเถิงตี้ขอกศาลา อดโศกาบ่ได้ก็ปอกมาไหว้ละสีถ้วนสามตี้ ขบไขว่จิ่งเข้าสู่ป่าไม้ดงนาตางทิศาหนใต้ อันละสีบอกไว้ไขปานแลนา โสภิโข ปะนา กุมาโร อันว่าเจ้ากุมารหน่อไท้เข้าป่าไม้ดงนา หนตางหาบ่ได้ ลัดซื่อใต้วอยวอย คนเดียวป่อยบ่มีเปื้อน บุญดันเถื่อนดงดำ สัตว์หลายหนำอยู่สร้างเขาบ่อ้าง ลาวีเอากั๋นหนีผากขวาง หื้อเจ้าจ๊างเตียวไปค่ำตี้ไหน นอนหันแจ้งแล้วดันดงนา ข้ามดอยผาปัญญา เอาซื่อนาเป๋นตาง ลางเตื้อป่ากว้างสอดลาด ตังงัวป่าและเสือลาย จ๊างปังไปเป๋นหมู่แอ่วเล่นอยู่ดงตาล อัศจรรย์หลายหลาก เจ้าน้อยหากเล็งหานกหลายพันใหญ่น้อย ร้องล่ำถ้อยปูนวอย พ่องมีหงอนยาวใหญ่ ตั๋วนั้นใจ๊สามาน เต้าจังสารอยู่ป่า เสียงสะต้านดงเล พ่องงวงงามีดังจาง ฮ้องอักอังปูนกัว พ่องมีหัวอันใหญ่ไต่กิ่งไม้ไปมา สัตว์นานาหลายหมู่หากมีอยู่ หิมพานต์ดอกไม้บานสะพรั่ง แม่เผิ้งหลังจมดวง ลางดอกดวงเต้าดง สีก๋ายโก้งหลายแสง ขาวเหลืองแดงก่ำจำ มีพร้อมพร่ำดงหลวง พ่องเป๋นปวงหอยย้อย ดังคนหอยลิศนา กิ๋นบุปผาดอกไม้หอมไปไขว่ดงดอน หายอาวรณ์โศกเศร้า ดาลืมตี้เก่าเมืองต๋น หน่อพระทัศพลนาถไทย จิเถิงตี้ไก๋ดอยผาสูงสุดต๋า ขนาดบ่ข้ามอาจเตียวไป จิ่งเอาธนูใจ๋บ่เศร้า อันละสีเจ้าหากปันมายิงดอยผาอาจอ้าง ดอยใหญ่กว้างลวดปางลงดังตั๋วดง ป่าไม้สนั่นไขว่ หิมพานต์สัตว์ดงดานตกสะหลัง แตกตื่นปังไปมา ก้อนหินผาน้อยใหญ่สะเด็นไขว่ในดงแลนา ตันต๋าในกาละนั้น อันว่ายักษ์ปู่เฒ่าอันเกยจุหลอกเจ้าเดิมมา มันอยู่ดงนากูหาดอยใหญ่ อันเจ้าหน่อไท้หากยิงไป ดอยมันไหวสะต้าน หินผาก้านปางลง ยักษ์ผีโพงโขดกาว่าใผหยาบจ๊าสามาน บ่ยามหาญคำยามเยียะ คือถ้ำกูปังล้มออกดังฝาดฝาด ไวขนาดนักหนา พดออกมาจากถ้ำตั๋วสูงล้ำไปต๋าม มันงนงานดาปากกำดาบลากดาฟัน ต๋าและจันตังนา หันเจ้าหน่อลาเตียวมายินโกธาโขดหมายแล่นไปใก้องค์คำ แล้วจากกำหาดงาว่าอ้ายบ่าวใจ๋ลาม มึงนี้งามแต๊เล่า จิ๊นมึงเต้ากิ๋นหวานเป๋นอาหารเลี้ยง เตียวมาสู่ปอยบ่ฮู้ตางต๋าย มึงผิดหลายเหลือแหล่ ยิงดอยกูแผ่เป้ปัง มื่อ 3 ปี๋หลังล่วงแล้ว เมืองกาดแก้วจากตังต๋าย ย้อนเสือลายตั๋วใหญ่ เวทเข้าใส่ขบโก เมืองสามปอกมาจูแถมเล่า เตี้ยงได้เข้าสู่ตางต๋าย เมืองอย่าหมายกาพรากหนีป๊นจากมือกูหนอ สัพพัญญูตี้ไว้ตั้งสติไว้สันดี ไขว่าตี้ตันเล่าว่า ข้าแต่ยักษ์เฒ่าดงดำ อย่าจะกำขาดห้าว ข้ามาสู่ดาวดงไพร ละเตียวลัดไปซื่อนา เปื้อปอกกว่าปาลาหันดอยผาสูงใหญ่ ข้าขึ้นบ่ได้ดีหลี จึ่งเอาธนูดียิงใส่ เปื้อข้ามไต่เตียวไป เป๋นดอยไผบ่แจ้ง บ่ใจ้แสงกระตำ อย่าเป๋นกรรมบาปกา จุ่งป่อยข้าไปดี อย่าเคืองเขกาหยาบ จากเป๋นบาปโตยตาน จุ่งแป๋งใจ๋มันแผ่กว้าง จากไปอยู่สร้างเมืองสวรรค์ จุ่งหนีปันอย่าจาก เกือม่อนข้าไปเด่นแด่เตอ ติดนอนยักษ์ปู่เฒ่ายินเข้าไขจา ซ้ำโกธาหลายหลาก ดะปากดังกาบกาบ ว่ากูจักกิ๋นตาปอดไส้ กูบ่ไหว้ปันมา มึงอย่าไขอวดอู้ มึงอย่าอู้เมืองสวรรค์ มึงก็ยังบ่หันสักเตื้อ อย่ากล่าวเปื้อเป๋นลาย กรรมบาปหลายกูบ่แจ้ง มึงอย่าแสงไขจา กูอยู่กูหาปาบไม้ มึงหากต๋ายมาจอม กูบ่ยอมป่อยไว้ หากเอามึงเลี้ยงใส่บาดเดี่ยวแลนา ว่าอั้นติดนานยักษ์กุมภัณฑ์เพทเฒ่า เล็งผ่อเจ้าบุญจูหันธนูกับไม้เต๊า ยักษ์ปู่เฒ่าขวาดสัญญา ว่าค้อนนั้นหนาองอาจแม่น มันเอากำฟาดพระพาย กูเตี้ยงต๋ายบ่อย่าจักได้ ความแน่บ่สงสัย มันจึ่งถอยไก๋ออกห่าง เอาบ่วงนาคบาศขว้างไปปานนัก ก็หวานใจ๋บ่าวล้มลงเต้าบัดเดี่ยว นาคเป๋นเกลียวลัดขาดเจ้าน้อยนาฏดาต๋าย เจ้าก็หมายกึ๊ดรอดยังเจ้ายอดราศี คาถาดีเสกใส่นาคอยู่บ่ได้ กับหายักษ์ผีพายโขดไม้เป่ามนต์ใส่เร็วปาน ทั่วดงตันป่าไม้มืดตันควายตันต๋าหนอ ปุทธาเป่าใส่กับแจ้งควายบัดเดี่ยว ยักษ์ดงเขียวบาปเศร้าเยียะหื้อไฟไหม้ลามมา เจ้าบุญหนาหนอหนาว เสกมนต์เป่าหายไป ยักษ์จังไรหยาบจ๋าซ้ำโขดก้าเลือดลาย กำดาบผายเข้าใส่ต๋ามนต์ใหญ่มงมงหนอ ปุทธองค์อดบ่ได้ จึ่งฟาดไม้เต๊าใส่ยักษ์ขา มันก็มรณาเมียนจาด ดังเสียงขาดอินทรีย์ เจ้าหนอบุญมีหนอไทย กั๋วบาปไหม้ตวยมา จึ่งจักผ่านไม้เต๊า เอาป๋ายจี้ยักษ์เฒ่าผีพาย ยักษ์คุยขายลูกได้น้อมกราบไหว้ขอขมาหนอ ปุทธาต๋นยศโยดก่อนยกโต้ษวางปานแล้วสอนมันไปไปนาว่า ดูรายักษ์ป่าดงดำ ก๋านกระตำกำหยาบคือว่าบาปนานา มันจักปาไปไหม้ตี้ห้องใต้อเวจีนานแสนปี๋ออกบ่ได้ ฮ้อนเดือดไหม้ตะโลน แม่นเกิดในเมืองคนแหล่งลา จักถอยจ๊าอนาถา ตุ๊กข์เครื่องกากั๋นยาก ย้อนวิบากตวยตาน ลางเตื้อผันไปเกิดในก๋ำเนิดสัตว์ตะริฉาน หรือคนใจ๊ก๋านค้ำคาน ย้อนวิบากกากหากยังมี ปันดังกรรมดีนั้นไส้ ควรสังไว้กับต๋น เกิดมาเป๋นคนไปหน้า บ่ต่ำจ๊าอนาถา มีกัญญาครบถ้วน บ่ขาดด้วนเสียองค์ สมประสงค์ใฝ่อ้าง ตังม้าจ๊างงัวควาย ข้าหญิงจายบ่ไร้ ตังเครื่องใจ๊เงินคำ มีนานำหลายแหลด ย้อนบุญแผ่มาตาน ลางเตื้อผันไปเกิดตี้ผาเสริฐเมืองบน ย้อนกุศลส่งตอง หื้อเกิดของเมืองสวรรค์ขอ กุมภัณฑ์ยักษ์เฒ่า จงเว้นบาปเศร้าตลอด กระทำบุญจัดใจ๋ จึงจักได้เจยบาน เกื้อหื้อตานข้าวน้ำเครื่องใจ๊พร่ำนานา ต่างวัตถาแผ่นผ้า แก่คนกำพร้าตกผาน แก่อาจ๋ารย์เจ้าเจ้า ป้อแม่เป๋นเก๊ากว่าต๋านาย เข้าของยายยืนพร้อม แป๋งใจ๋น้อมตานไป ย่อมเป๋นปัจจัยส่งตอง หื้อเกิดของเมืองบน แม้นเกิดในเมืองคนแหลงหล้า ย่อมมีจ๊างม้างัวควาย เข้าของหลายเครื่องใจ๊ มีบ่ไร้จุประก๋าน ส่วนศีลขันธ์ห้าแปด ควรกดแขวดฮักษา กับกัญญาจะใจ๊ จักปาหื้อได้เกิดเมืองสวรรค์ ผิว่าผันมาเกิดเอาก๋ำเนิดเป๋นคน ย่อมมีต๋นผ่องแผ้วเล่าเลิศแล้วงามต๋า ส่วนภาวนานั้นเล่าใจ๋บ่เศร้ามัวดำ กระทำธรรมค่ำเจ๊า เตี้ยงจักได้เข้าสู่นิพพาน ปัญญาคานล้ำเลิศ ย่อมจักเกิดมีมา ตานศีลภาวนานิสัย เป๋นเก๊าใหญ่แห่งตางบุญ ควรดีหนุนต่อไว้ เตี้ยงจักได้ไปดี ไขว่าตี้กราบแล้วเจ้าต๋นแก้วหนอ โพธิญาณก็เกิด ยักษ์มารบาปกล้า ฮับศีลห้าประก๋านแลนา ส่วนว่ายากผู้เฒ่า ก็น้อมไหว้เจ้าเจียงคาน ปฏิญาณบ่จาก ฮับเอาศีลห้าประก๋าน กล่าวกำหวานจื้นจ้อย หื้อเจ้านาฏน้อยไปดี ก็มีวันนั้นแลนา เนติตัง ขิญญา สังวรรณนาวิเศษ จาของเขตนางเก๊าฮ้าน ผูกถ้วนสามลำดับต๋ามแต่เก๊า ขอหนุ่มเฒ่าหญิงจาย อันนั่งยายเป๋นหมู่ อดถ้าอยู่เป๋นคราว ฟังเรื่องยาวบ่น้อย แห่งเจ้ายอดสร้อยเจียงคาน คือโพธิญาณน้อยหน่อ ผูกสืบต่อตวยไป ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้สดับฮับฟังพระสัทธรรมเตสนาแบบปื้นเมืองเหนือ นางเก๊าฮ้านผูกถ้วนสาม ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ต่อไปก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านสาธุชนทุกท่านได้สดับฮับฟังกั๋นแถมครั้งนึ่ง ว่านางเก๊าฮ้านนี่เปิ้นได้มีเนื้อเรื่องความเป๋นมาเป๋นไปจาใด ได้อู้หื้อกับศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญได้สดับฮับฟังกั๋นแถมครั้งนึ่ง อันว่านางเก๊าฮ้านผูกถ้วนสามนี้ ศรัทธาญาติโยมต้านตังหลาย ก็หลังจากตี้เจ้าโชติกุมารได้หลงเข้าไปในป่าแล้ว ก็ไปปะใส่เสือใหญ่เนาะ ไปปะใส่เสือตั๋วใหญ่อยู่ตี้ในป่าแล้วก็ไปปะยักษ์เนาะ ไปปะยักษ์ เสือกับยักษ์ปะกั๋นก็เลยโดดใส่ โดดใส่อันตั๋วของเจ้าของยักษ์ เสือนั้นก็ได้หายไป แล้วก็ยักษ์นี่ศรัทธาญาติโยมก็มาเซาะหายังเจ้ากุมาร เซาะหาเจ้ากุมารก็ โอ้ มีความตกสะหลั่งสังกา บ่ฮู้จะเยียะจะใด ศรัทธาญาติโยมต้านตังหลาย ก็เลยได้หมอบลง หมอบลงแล้วนี่ ก็เลยไหว้หากูนป้อกูนแม่ ว่ายกเอากูนป้อกูนแม่นี่ ได้ปกห่มเก๊าฮักษา กูนแม่นี่ ในพระสุธานี่ ศรัทธาญาติโยม หรือว่าแผ่นดิน กูนป้อกูนแม่นี่ บ่ว่าจะเป๋นน้ำมหาสมุทร เป๋นแผ่นดิน เป๋นอากาศก๋างหาว ก็บ่สามารถตี้จะมาเปรียบกับกูนป้อกูนแม่ได้ กูนครูบาอาจ๋ารย์ต๋นได้สั่งสอนศิลปะวิทยา ก็คือมาปกเก๊าฮักษา หื้อได้รอดป๊นจากภัยยาอันตรายในครั้งนี้ โชติกุมารก็น้อมไหว้ระลึกหากูนป้อกูนแม่ กูนครูบาอาจ๋ารย์มาปกมาห่ม ยักษ์นี่ศรัทธาญาติโยมก็เซาะหาเจ้าโชติกุมาร เซาะไป เอาดังดมไปก็ได้ก้ากิ่นแต่บ่หันตั๋ว ก็กึ๊ดว่า เอ๊ะ ตั๋วมันนี่มีไหน ก็ได้ก้ากิ่นอย่างเดียว สาบก้ากิ่นคน แต่ว่าตั๋วมันนี่บ่สามารถตี้จะหันได้ว่ามันมีตังใด เอ๊ะ มันเป๋นจาใด ก็ว่าจาใดนี่ก็เลยเซาะไปเซาะมา เซาะมาเซาะไปมันบ่หัน ต๋าวันก็ใสขึ้นมาแล้ว ก็เลยได้หนีไป เมื่อยักษ์หนีไปนี่ ศรัทธาญาติโยม เจ้าโชติกุมารนี่รอดต๋ายละ ก็ลุกขึ้นมาปัดฝุ่นปัดเผ้าแล้วก็ได้เดินตางดั้นด้นเข้าไปในป่าในดง ก็ไปหันใส่อาสรมของเจ้าฤๅษี อยู่ตี้ก๋างป่าหิมวันต์บ่ ก๋างป่าหิมพานต์ เจ้าฤๅษีนี่ ได้หนีออกจากบ้านจากเมืองมาสร้างบารมีนั่งภาวนา อยู่ตี้ก๋างป่าไม้ดงตันนี่ได้อยู่ 800 กว่าปี๋แล้ว เอ้า อายุนักแต๊นักว่าเนาะ ได้อยู่ 800 กว่าปี๋ ก็บ่เกยได้หันหน้าคนกำเตื้อ ตั้งแต่มาอยู่ในป่าในดงนี่ก็หันก้าสัตว์สิ่งหิ่งห้อย หันก้ายักษ์ หันก้าสัตว์ อันสัตว์ต่างๆ นานา ก็บ่เกยหันคนกำเตื้อ แล้วจะเยียะจะอัน เนี่ยจะใดก็มาหันใส่เจ้ากุมารเนี่ย 800 กว่าปี๋ โอ้ ดีอกดีใจ๋ ก็ต้อนฮับขับสู้เป๋นอย่างดี ศรัทธาญาติโยม เอาผลหมากรากไม้มาสู่ มานั่งอู้นั่งจ๋ากั๋นว่าเถิงยามค่ำยามคืนมาก็คือเจ้ากุมารเนี่ย มานอนอยู่ตังในห้องในหอในอาสรม เจ้ากุมารก็บ่ฮู้จะไปตางใดอะเนาะ ก็ได้อยู่เฝ้าฮับใจ๊ป้อฤๅษี บ่ว่าจะเป๋นได้ผ้าไม้โบ๊ะหลัว เก็บดอกบัวดอกไม้มาใส่ไว้หื้อป้อฤๅษีเอาไว้ไหว้พระปู๋จา สวดมนต์ค่ำเจ๊า ตักน้ำล้างหน้า ตักน้ำซ่วยตี๋น เอาผ้าไปซัก เซาะหาผลหมากรากไม้ เมื่อเจ๊ามาก็ลุกก่อนเจ้าฤๅษีไปเซาะเอาน้ำล้างหน้าไม้สีฟันเอามาตำไว้หื้อ เจ้าฤๅษีก็เปิงอกเปิงใจ๋ เจ้ากุมารก็สอนยังกาท่องกาถาสิบปราสาท มุนยันต์ เลขมนต์กาถา แล้วก็สอนตังยาวิเศษหื้อกับเจ้าโชติกุมาร เมื่อได้เฮียนแล้วก็ผญาปัญญาก็ดีอะ ศรัทธาญาติโยม ผญาปัญญาดี ก็เลยได้นำเอากาท่องกาถามาฝึกมาเล่า จ๋นได้ จ๋นสามารถทำได้ ก็มากึ๊ดว่า โอ้ ต๋นตั๋วแห่งเฮานี่ ก็จากบ้านจากเมืองมาหลายปี๋แล้ว ก็กึ๊ดเติงหาป้อหาแม่อยู่ตังหลัง จะเป๋นจาใด จะเป๋นฮ้ายดีตี้ห่างจาใด ก็กึ๊ดหาบ้านหาเมืองหาป้อหาแม่ ก็เลยเข้าไปไหว้สาเจ้าฤๅษี ว่าข้านี่กึ๊ดเติงหาป้อหาแม่ ข้านี่กึ๊ดเติงหาบ้านหาเมือง บ่ฮู้ว่าจะเตียวตางไปตางใด ก็ขอป้อฤๅษีนี่ได้บอกหื้อข้ากำเต๊อะ ได้จี๊จ้องบองตางบอกหื้อข้ากำเต๊อะ อี้เนาะ ป้อฤๅษีก็เล็งญาณผ่อไปตางหน้าแล้ว ก็สมควรตี้จะบอก จะบอกจะปันหื้อ ก็เลยบอกว่าหื้อลูกเนี่ยได้เดินตางลัดซื่อไปตางใต้เนี่ย แล้วก็จะเถิงบ้านเถิงเมือง กั๋นว่าไปเถิงบ้านเถิงเมือง ได้ปกบ้านป้องเมืองแล้วนี่ ก็หื้อได้อยู่ในศีล กิ๋นอยู่ในธรรมเนาะ จะไปลืมกุณป้อกุณแม่ ตังกุณเฒ่าแก่ต๋านาย กุณปี้จายป้าปู่ จะไปอู้จ๋าสวกแข็งใส่เปิ้น จุ่งฮักกั๋นแปงกั๋นไป อย่าไปโขดไหม้ จะไปค่ำขาลาวียังไพร่ใต้ กึ๊ดหากุณเตวบุตรเตวดา หมั่นแผ่เมตต๋าทำบุญสุนตาน จะไปหลงอำนาจ เฮามีอำนาจแล้วจะไปหลงใจ๊อำนาจ จะไปลืมตั๋ว หื้อมีความเอ็นดูขุนนาเมตต๋าผาณีจ้วยเหลือเขาไป อย่าไปใจ๊อำนาจเกินตั๋ว ถ้าใจ๊อำนาจเกินตั๋วนี่ โอ้ ใผก็ตึงบ่ฮักอะ ศรัทธาญาติโยม ก็มีก้าคนจัง เจ้าฤๅษีก็สอนไว้เป๋นอย่างเป๋นอย่าง แล้วก็ได้ปั๋น ได้ปั๋นของดีสองอย่าง ก็คือกงธนูกับไม้เต๊า แล้วก็บอกว่ากงธนูนี่ เอาไว้ยิง บ่ว่าจะเป๋นดอยผาใหญ่ ใหญ่สักปานใดก็เอายิงเต๊อะ ดอยนั้นก็จะแตกจะปังลงเป๋นตี้ราบตี้เปียง ยิงใส่ข้าศึกก็จะต๋าย ยิงขึ้นไปก็จะเป๋นฝนตกลงมา เป๋นมีด เป๋นหอก เป๋นดาบตกลงมาใส่ศัตรู๋ แล้วไม้เต๊านี่มีกุณ หากว่าใจ๊เก๊าตี๋ก็จะต๋าย ใจ๊จี้ตางป๋ายก็จะเป๋นปิ๊กฟื้นคืนมา นี่บอกของดีไว้ หื้อของดีไว้แล้ว เรียบร้อยแล้ว เจ้ากุมารก็เลยลาป้อเจ้าฤๅษีไป เดินต้าเดินตางไป ลัดซื่อหน้าไป เอาตางใต้เป๋นตี้จั้งตี้เปิ้ง เดินซื่อไปเรื่อยๆ มืดตี้ไหนนอนตี้หั้น ค่ำตี้ไหนนอนตี้หั้น กิ๋นผลหมากหลากไม้ไป ลัดไป บางเตื้อบ่มีหนตางก็เอาตางใต้เป๋นตี้จั้งตี้เปิ้ง ก็ไปปะใส่ดอย ดอยนึ่ง โอ้ เป๋นดอยใหญ่ บ่สามารถตี้จะข้ามได้ ก็เลยยกเอากงธนูมาอธิษฐานยิงอะ ยิงดอย ดอยนั้นก็ปังลงมา เป๋นว่าดอยนั้นซ้ำเป๋นตี้อยู่ของยักษ์ เหมาะศรัทธาญาติโยม ของพญายักษ์ ของยักษ์เฒ่าตี้เกยเซาะ ตี้เกยกิ๋นกั๋นนะ ตี้จะกิ๋นกั๋นเตื้อก่อนนั้นนะ เอาก็เป๋นตั๋วเวรตั๋วกรรมกั๋น แต่ว่าตะ ยักษ์ก็ได้โขดอะ ศรัทธาญาติโยมต้านตังหลาย ยักษ์ก็ได้โขดว่า โอ้ มันเป๋นใผนี่ มายิงดอย ยิงถ้ำของข้านี่ ถล่มปังลงมาหมด ยักษ์ก็โขดตั้งดังฟัด ฟัด ฟัดลอ ต๋าแดงมับ มับ มับ ก็เลยออกไปก็ไปจ๊ะเอ๋กั๋นนะ ไปหันใส่เจ้ากุมารก็ใค่หัว โอ้ เป๋นว่าใผ เป๋นว่าสูกะ อีโล เป๋นว่าสูกะบ่าเดี่ยวนี้ แต่ก่อนนี่เฮาก็ปะกั๋นละเตื้อนะนี่ ข้าก็จะกิ๋นเนี่ย แล้วสูก็หนีหายไปตางใดเหีย มาเถิงบัดเดี่ยว เดี่ยวนี้ สูตึงหนี ข้าตึงบ่ป๊น ต๋ายแน่นอน อีโล โอ้ ใค่หัวละ จิ๊นสีจาหวานเนี่ย บ่ได้กิ๋นคนมาเมินแล้ว โอ้ ตี้จะกิ๋นจิ๊นหวาน อีโล โอ้ ยักษ์นะก็ก่ำลังจะเข้ามากิ๋นน่ะ ศรัทธาญาติโยมต้านตังหลาย จะเข้ามากิ๋นก็ ยักษ์นั้นจะเข้ามา เจ้ากุมารก็เลยอู้จ๋าว่า โอ้ จะเป๋นบาปเป๋นกรรมนะ ข้านี่จะปิ๊กบ้านปิ๊กเมือง ข้าก็บ่ได้ตั้งใจ๋ จะได้บ่ฮู้ว่าเป๋นตี้อยู่ของต้านพญายักษ์ ข้าหันดอยมันใหญ่ ข้าขึ้นบ่ได้ก็เลยยกเอาธนูเนี่ย ได้ยิงไปเนาะ ได้ยิงไปข้ามเตียวไต่ ข้าบ่ได้ตั้งใจ๋ลูก ขอสุมาอภัยเต๊อะ ยักษ์ก็บ่ฟังกำอะ ศรัทธาญาติโยม โอ้ ซ้ำแป๋งหน้าแป๋งต๋า ปะโต้ แป๋งต๋าเริ่มมับ มับ มับ เลียฮิมปากลง ว่า โซ สูบ่ถ้ามาอู้ วันนี้กูจักกิ๋นตับกิ๋นปอดกิ๋นไส้ บ่หื้อสูได้เหลือแม้แต่กระดูก ก็จะเกี้ยวกิ๋นหื้อเสี้ยงนะ นี่เนาะ สูบ่ถ้าอู้ยังบ้านเมืองสวรรค์นะ สูก็บ่ใจ้เกยหัน สวรรค์นิพพานเป๋นจาใดก็บ่ใจ้เกยหันสักคน บ่ถ้ามาอู้ บ่ถ้ามาอู้ อู้อย่างอั้นแล้วก็ได้เตียวเข้าไปอะ จะมากิ๋นน่ะ ศรัทธาญาติโยม เมื่อไปหันใส่ไม้เต๊าอะ โอ้ ก็เลยฮู้สัญญาว่าอันนี้เป๋นของดี กั๋นว่ามันเอาไม้เต๊านี่ฟาดเฮานี่ เฮานี่จะต๋ายลูกนะ มันก็กั๋วต๋ายแถมอะ ศรัทธาญาติโยม กั๋วต๋ายก็เลยได้ถอยหนีห่างไป ก็เอานาคบ่วงบาศนี่โจ้งไป ไปฮัดใส่ ไปฮัดใส่เจ้ากุมาร เจ้ากุมารก็เป่าคาถา นาคบ่วงบาศก็หายไป ยักษ์ก็เป่าเป๋นไฟมาแถม เจ้าโชติกุมารก็เป่ามนต์ไป ดับไฟ แล้วก็กุมารนี่อดบ่ได้อะเนาะ อดบ่ได้ก็ยกไม้เต๊ามานี่ เอามาฟาดใส่ยักษ์เลย ยักษ์ก็ต๋ายดิ้นไปนะ ศรัทธาญาติโยมต้านตังหลาย ยักษ์ก็ดิ้นไปต๋ายไป เจ้าโชติกุมารหันดังอั้นแล้วก็กึ๊ดในใจ๋ว่า โอ้ เฮานี่ก็กั๋วเป๋นบาปเป๋นกรรม ก็เลยใจ๊ไม้เต๊าตังป๋ายจี้ยักษ์ ยักษ์นั้นก็คุยคายลุกขึ้นมา ก็น้อมไหว้มาขอขมาเจ้าโชติกุมารว่า ขอหื้อยกโต้ษเต๊อะ เจ้ากุมารก็เลยบอกว่า โอ้ เฮาก็ยกโต้ษหื้อ บ่หื้อได้เป๋นเวรเป๋นกรรมต่อไปตังหน้า ตั้งแต่นี้ต่อไปนี่ ก็หื้อต้านเนี่ย ได้หมั่นฮักษาศีล หมั่นภาวนา บุญนี่ก็จะได้ส่งโยหื้อไปเกิดในตางตี้ดี บ่ต้องมาเกิดเป๋นยักษ์แถมแล้ว มาเกิดเป๋นยักษ์ก็ย้อนว่ากรรมย้อนเวร ก็ยังจะมาสร้างกรรมสร้างเวรอยู่ เพราะฉะนั้นหื้อหมั่นสร้างบุญไว้ หื้อมีศีลห้าศีลแปด หื้อหมั่นได้ฮักษา เพราะฉะนั้นนี่ศรัทธาญาติโยม คนเฮานี่บ่ว่าจะเป๋นใผเนาะ ก็มีศีลห้าศีลแปดได้ฮักษาไว้ เมื่อมีศีลห้าศีลแปดก็เป๋นเกราะแก้วเนาะ แล้วก็เป๋นอริยทรัพย์ ได้ปกปักฮักษาตั๋วเก่า ทำหื้อตั๋วเก่านี่เป๋นคนงาม ก็เพราะมีศีลมีธรรม เจ้า จ้าโชติกุมารก็เลยสอนสั่งพญายักษ์ พญายักษ์นั้นก็ได้ฮับเอาศีลเนาะ ฮับเอาศีลห้าฮักษาไว้ อันนี้ก็เป๋นใจ๋ความสำคัญแบบย่อๆ ของนางเก๊ากฮ้านผูกต้วนสาม ตี้ได้เตสน์ธรรมเป๋นน้ำธรรมกำสอนแบบปื๊นบ้านล้านนาไปแล้ว ธรรมกั๊ปนี้นี่ยาว แต่ละผูกนี่สองหน้าเต็มหมดเลย บ่มีเว้นสักหน้า เอาเตสน์ไปก็อิดไป แต่ก็บ่เป๋นหยัง ศรัทธาญาติโยมมีศรัทธาฟัง อาตมาก็มีก๋ำลังใจ๋ตี้จะเตสน์หื้อกับศรัทธาญาติโยมต้านสาธุชนได้สดับฮับฟังกั๋น ก็มาเหลียวผ่อเวลาเนาะ ก็ได้ห่างหายกั๋นไปหลายปุ๊ด ศรัทธาญาติโยม ก็เพราะว่าปุ๊ดตี้แล้วนี่มันตรงกับวันศีลเดือน 12 เป็ง แล้วก็ตรงกับตักบาตรอุปคุตเนาะ ก็เลยได้ออกกุมบาตรต๋ามแวดล้อมหมู่บ้าน ก็เลยได้คืนเวลาหื้อกับต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม คืนรายก๋านหื้อตางสถานีเปิ้นได้จัดแตนไป ถ้ากุมบาตรแล้วมานั่งอู้ศรัทธาก็ โอ้ จะอิดล้ำไป มันก็บ่ได้หลับ แล้วก็เจ๊ามาก็ต้องขึ้นไปเตสน์ธรรมปั๋นปอนบนวิหารแถม ขวายมาก็ไปสลากวัดหลวงละปูนแถม ค่ำมาก็ไปเตสน์ตี้แม่วางแถมเนี่ย มันหลายก๋านหลายงาน ก็เลยได้คืนเวลาหื้อกับตางสถานี ปุ๊ดนี้ก็เลยได้มาปะกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย วันนี้ก็จะได้อู้จ๋ามงคลชีวิต 38 ประก๋าน อู้มาก็ยังบ่จบเตื้อนา ศรัทธาญาติโยม วันนี้จะอู้เรื่องข้อตี้ 26 กาเลนะธัมมัสสวนัง ก๋านฟังธรรมต๋ามก๋าลเป๋นมงคลอันสูงสุด ก๋านฟังธรรมต๋ามก๋าลนี่ ศรัทธาญาติโยม ก็คือว่าได้ยินได้ฟังเรื่องราวดีๆ ได้แก่ก๋านฟังธรรมะ หรือได้ฟังเรื่องราวเกี่ยวกับวิถีชีวิตเศรษฐกิจ ก๋านทำมาหากิ๋น อย่างอี้ก็ฮ้องว่าฟังธรรมะ ในส่วนของกำว่ากาละก็คือโอกาส ในกำว่าก๋านฟังธรรมต๋ามก๋าลเป๋นมงคลอันสูงสุด ก๋านฟังธรรมต๋ามก๋าล ก๋าลอย่างใดตี้ฮ้องว่าฟังธรรมต๋ามก๋าล ขอขยายกำนี้ว่า กาละ ก๋าล โอกาส ในก๋านฟังธรรมขยายจ๋ำแนกออกเป๋นสามอย่าง ก๋าลตี้นึ่ง ก๋าลต๋ามพุทโธวาท ก๋าลตี้สอง คือก๋าลตี้มีผู้แสดงธรรม ก๋าลตี้สาม คือก๋าลตี้เฮาต้องก๋านจะฟังธรรม ก๋าลตี้นึ่ง คือก๋าลต๋ามพุทโธวาท กำว่าพุทโธวาทก็แปลว่ากำสอนของพระพุทธเจ้า หรือเรื่องตี้พระพุทธเจ้าทรงประทานเอาไว้ ก๋าลต๋ามพุทโธวาทก็ได้แก่วันธัมมสวนะ วันพระวันศีล ก็อย่างวันพูกนี่ เดือน 12 แฮม 8 ค่ำ ก็คือวันฟังธรรม วันฟังธรรมก็คือวันอะหยังพ่อง ก็ขึ้น 8 ค่ำ แฮม 8 ค่ำ ขึ้น 15 ค่ำ แฮม 15 ค่ำ ถ้าเป๋นเดือนดับบางเดือน เดือนกี้ดับกู้ก็แฮม 14 ค่ำ หรือว่าวันสำคัญตางพระพุทธศาสนานี่ก็จัดเป๋นก๋านปู๋จาครั้งใหญ่ในรอบปี๋ มาเถิงต๋ามเวลาตี้ก๋ำหนดเป๋นประจ๋ำปี๋ อย่างเจ้นว่าวันมาฆปู๋จา วิสาขปู๋จา อัฏฐมีปู๋จา เข้าวัสสา ออกวัสสา หมู่เนี่ย ก็ฮ้องว่าก๋านต๋ามพุทโธวาท เถิงก๋ำหนดก๋านดังกล่าว ชาวพุทธก็ต้องเข้าวัดฟังธรรม ก๋านตี้สองก็คือก๋านตี้มีผู้มาแสดงธรรม เป๋นก๋านหรือโอกาสตี้พระเผยแผ่ธรรมะได้จาริกไปแสดงธรรมในสถานตี้ต่างๆ เจ้นว่าบริษัท โฮงงาน หน่วยงานราชก๋าน ชุมชน มีพระสงฆ์มาแสดงธรรมก็ถือโอกาสนี้ได้ฟังธรรมะ มีพระมาโปรด เป๋นก๋านเสริมธรรม เสริมปัญญา เสริมจิตใจ๋ผ่องใสสะอาดสว่างสงบ โอกาสตี้เฮานั้นได้ฟังธรรมอันเนื่องจากว่ามีพระมาเตสน์หื้อฟัง อันนี้ก็ฮ้องว่าเป๋นก๋านฟังธรรมต๋ามก๋าลประเภทนึ่ง อย่างวันตี้ 12 นี่ ศรัทธาญาติโยมตางเมืองฝาง ครูบาอาจ๋ารย์ตี้จัดรายก๋านสถานีวิทยุ เปิ้นก็จะได้สลับสับเปลี่ยนกั๋นไปพบปะกับศรัทธาญาติโยมตี้วัดพระบาทอุดม แล้วก็ก๋านตี้สาม ศรัทธาญาติโยม ก๋านตี้เฮาต้องก๋านอยากจะฟังธรรม ก๋านนี้ก็เป๋นเฉพาะกิจ เป๋นเรื่องส่วนตั๋วส่วนต๋น เฮาซึ่งเป๋นจาวพุทธ มีก๋านจัดงานมงคลหรือว่างานอวมงคล อย่างเช่นว่างานบุญงานกุศล ตอดผ้าป่ากฐิน ปรารถนาจะฟังธรรม หรือว่าจะเป๋นงานอวมงคล งานศพ งานซาก งานตาน 100 วัน ทำบุญครบปี๋ ก็นิมนต์ตุ๊เจ้ามา เปื้อปรารถนาจะเพิ่มพูนบุญกุศลหื้อครบ ตานศีลภาวนา ซึ่งเป๋นธรรมเนียมของก๋านทำบุญของจาวพุทธ อย่างตี้เฮาจัดงานขาดก๋านฟังธรรมบ่ได้ งานบวชมีเตสน์สอนนาค งานทำบุญขึ้นฮันใหม่ก็มีพระมาบรรยายธรรม งานศพก็นิมนต์ตุ๊เจ้ามาเตสน์ธรรม จัดเป๋นโอกาสตี้เฮานั้นปรารถนาตี้จะฟังธรรม ก็เลยจัดก๋านฟังธรรม อาราธนาพระสงฆ์มาเตสน์เตสนา อันนี้ฮ้องว่าก๋านฟังธรรมต๋ามก๋าล ก๋านฟังธรรมต๋ามก๋าลนี้ได้บุญจาใด เป๋นมงคลจาใด อันนี้ก็อยู่ตี้เฮาน้อมจิตน้อมใจ๋ตั้งใจ๋ฟัง ตั้งใจ๋จ๋ำ และตั้งใจ๋นำไปปฏิบัติ อานิสงส์ก๋านฟังธรรมจะเกิดขึ้นกับผู้ฟังหลายประก๋าน คือได้ฟังเรื่องใหม่ๆ ได้เข้าใจ๋เรื่องเก่าๆ บรรเทาความสงสัย ได้ปรับใจ๋ให้เป๋นสัมมาทิฏฐิ จิตของผู้ฟังย่อมผ่องใส ศรัทธาญาติโยม เพราะฉะนั้นนี่ เฮาจะไปป่อยหื้อโอกาสสามอย่างสี่อย่างตี้อาตมาภาพได้กล่าวไว้แล้ว มันได้หลุดได้ลอยไป เฮาได้ฟังธรรมต๋ามก๋าล กาเลนะธัมมัสสวนัง ก๋านฟังธรรมต๋ามก๋าลก็เป๋นมงคล อันนี้เป๋นมงคลชีวิตข้อตี้ 26 ข้อตี้ 27 ขันติ ความอดทนเป๋นมงคลอันสูงสุด ธรรมข้อนี้นี่มีความหมายสำหรับกู้คน บ่ว่าจะเป๋นตุ๊เจ้า บ่ว่าจะเป๋นศรัทธาญาติโยม ถ้ามีขันติประสบความสำเร็จกั๋นกู้คน ขันติแปลว่าอดทน อดทนนี่เป๋นธรรมะแบบสั้นๆ มีสองกำเต้านั้น อดกับทน เฮาจะอดแล้วก็เฮาจะทน บางคนทำงานบ่สำเร็จ เพราะว่าบ่ค่อยอดทน จะหนาวจะฮ้อนก็บ่ค่อยอดทน ก๋ายเป๋นคนอ่อนแอ ค่าแห่งความอดทนหดหาย ทำงานยังบ่เถิงงาน ก็ลาออกจากงานเก่า ก็เริ่มต้นงานใหม่ ก็ตกลงว่าคนนี่บ่มีความอดทน ถูกตราหน้าว่าเป๋นคนตี้ไร้คุณภาพ หรือเป๋นคนตี้อ่อนแอ ผู้หลักผู้ใหญ่ในบ้านในเมือง ป้อก๊าแม่ขาย นักธุรกิจ ประสบความสำเร็จในชีวิต ล้วนแต่มีความอดทนอยู่เบื้องหน้า เหนื่อยเพราะงานเข้า ดีกว่านั่งเศร้าเพราะงานไม่มี ความอดทนมีอยู่กับท่านผู้ใด คนนั้นก็จะประสบความสำเร็จในชีวิต ขันติ ความอดทนก็เป๋นเครื่องประดับของคนสู้ความยาก มีสามลักษณะ ติตัก ติติขา ขันติ ขันติคือความอดทนอดกลั้นต่อกิเลสตี้มายั่วยุ เป๋นเหตุพาใจ๋หื้อตกต่ำ อดทนต่อความอยากได้ บ่บรรลุ บ่ลุอำนาจแก่ความโลภ อดทนต่อความโกรธเมื่อมีสิ่งมารบกวนใจ๋ เหมือนภูเขาบ่กระเทือนเพราะลมปั๊ด อดทนต่อกำจวนเจื้อจักจูงหื้อลุ่มหลง เป๋นเหตุหื้อหลงไปต๋ามอารมณ์ ทิฏฐิขันติ ขันติคือความคงทน เสมอต้นเสมอปลายในสายอาชีพ ทนต่อความเหนื่อยยาก ทนต่อความลำบาก ทนต่อความเจ็บใจ๋ ทนต่อความเจ็บไข้ ท นต่อสภาพอากาศหนาว ฮ้อน เย็น ทิฏฐิขันตินี่เป๋นคุณธรรมของคนสู้งาน บ่หลบ บ่อู้ สู้กู้สถานก๋ารณ์ เมินไปก็จะเป๋นเศรษฐี อธิวาสนเศรษฐี ขันติคือความยับยั้งอารมณ์ข่มใจ๋ได้ เป๋นคุณธรรมตี้เสริมบุคลิกหื้อสง่างาม เมื่อต้องประสบกับอารมณ์ร้ายตี้จรมากระทบจิตกระทบใจ๋ ซึ่งในชีวิตประจ๋ำวันก็ต้องประสบอย่างหลีกเลี่ยงบ่ได้ อย่างเช่นว่าก๋านขับรถเกิดก๋านกระแทก เกิดก๋านกระทบกระทั่งบนท้องถนน หากบ่มีก๋านยับยั้งชั่งอารมณ์ ก็จะเกิดอันตรายติดตวยมา บางรายล่วงล้ำกั๋น โดยกำอู้อันหยาบอันคาย แถมฝ่ายนึ่งบ่อดบ่ทน อาจจะเกิดก๋านได้กระทบกระทั่ง เกิดก๋านตี๋กั๋น หากมีคนมาอู้นินทาว่าฮ้าย ถ้าใจ๋บ่นิ่ง ก็จะนำมาซึ่งความเสียหาย เกิดก๋านฟ้องก๋านร้อง ทำร้ายร่างก๋ายกั๋นได้ อธิวาสนขันตินี่จัดในประเภทธรรมะตี้ทำหื้อเกิดความสวยงาม เพราะฉะนั้นนี่ ขันติความอดทนนี่เป๋นพื้นฐานของคุณธรรม ก็คือศีล สมาธิ ปัญญา เป๋นเครื่องประดับของนักปราชญ์ เป๋นเครื่องปราบความยากจ๋น เป๋นเดชของคนตี้มีความภาคเพียร เป๋นก๋ำลังใจ๋ของผู้บำเพ็ญพจน์ แม้ว่ากุศลธรรมจะเจริญก้าวหน้าเพราะมีขันติ พระพุทธเจ้าก็ตรัสว่า ขันติหิตะสุขาวหา ขันตินำมาซึ่งประโยชน์และความสุขมาได้ ขันติคือความอดทน ก็เป๋นมงคลอันสูงสุดนี่ ศรัทธาญาติโยม มงคลชีวิตข้อตี้ 28 โสวัจจสตา ความเป๋นผู้ว่าง่ายเป๋นมงคลอันสูงสุด โสวัจจสตานี่ ความเป๋นผู้ว่าง่าย ก๋านเป๋นนักฟังตี้ดีก็ต้องฟัง เปิดต๋าเปิดใจ๋หื้อกว้าง ฮับฟังสิ่งตี้คนใหญ่หรือบุคคลผู้หวังดีได้กล่าว ได้หื้อโอวาท ได้หื้อข้อคิดแนวทางในก๋านดำเนินชีวิตกับเฮา ปกติแล้วนี่ บุคคลตี้จะอู้หื้อเฮาได้กึ๊ด บุคคลนั้นต้องเป๋นผู้หวังดี บ่เป๋นญาติก็เป๋นเปื้อน บ่เป๋นเปื้อนก็เป๋นครูบาอาจ๋ารย์ หรือว่าเป๋นบุคคลตี้หันว่ากำลังจะปฏิบัติผิด บุคคลเช่นนี้นี่ฮ้องว่าเป๋นผู้ชี้ขุมทรัพย์ ความเป๋นผู้ว่าง่าย เป๋นคนประเภทอ่อนน้อมถ่อมตน มีสัมมาคารวะ เชื่อฟังด้วยเหตุผล คนว่าง่ายมีสองประเภท คือว่าง่ายเพราะเห็นแก่ได้ แล้วก็ว่าง่ายเพราะเห็นแก่ความดี คนว่าง่ายเพราะเห็นแก่ได้ คนประเภทนี้นี่ ชอบขุดบ่อเพื่อล่อป๋า แสร้งทำตั๋วเก่าเป๋นคนน่าฮัก ย่อมภักดี หวังประโยชน์ตี้จะเกิดกับตั๋วเก่า ถ้าบ่มีประโยชน์ ต่อหื้ออู้ดี จะใดก็บ่หันตวย เข้าต๋ำราตี้ว่า ปากปราศรัยน้ำใจ๋เชือดคอ ต่อหน้ามาพลับลับหลังนินทา พระพุทธเจ้าได้ตรัสว่า ภิกษุรูปตี้เห็นแก่ได้ จีวร อาหาร เสนาสนะ ยารักษาโรค บ่ใจ้เป๋นคนว่าง่าย ส่วนรูปใดนอบน้อมพระธรรมอยู่ จื้อว่าเป๋นคนว่าง่าย อันตี้สอง คนว่าง่ายเพราะหันแก่ความดี คนประเภทนี้นี่มีความดีรออยู่ตังหน้า รอแต่เพียงว่ามีคนมาจี้แนะจี้นำ ทำตั๋วเหมือนภาชนะตี้พร้อมใส่อาหารชั้นเลิศ ตั้งใจ๋ฮับฟังกำอู้ของบัณฑิต ยินดีฮับกำเตือนจากผู้อื่น ฮู้คุณของผู้กล่าวเตือน คนว่าง่ายนำความฮู้จากบัณฑิตไปพัฒนา มีความเจริญรุ่งเรือง และมีความมั่นคง โดยปกติคนว่ายากหรือคนหัวดื้อ กับคนว่าง่ายมีอยู่หื้อหัน ลูกบางคนป้อแม่ว่ากล่าวตักเตือนได้ ตั้งอยู่ในโอวาท เป๋นเหตุหื้อตั้งตนเป๋นคนดี ป้อแม่หน้าจื้นต๋าบาน ก็นำจื้อเสียงมาหื้อ มีลูกดีเป๋นศรีสง่าหน้า ญาติวงศา ญาติวงศ์พงศาก็ผ่องใส แม้นญาติสนิทมิตรสหายตี้ใก้ไก๋ ก็พอใจ๋สรรเสริญเจริญพร ลูกบางพ่องนี่ ป้อแม่สอนบ่ฟังกำ เป๋นคนลึกคนลึง ทำตั๋วเหมือนแมว เพราะว่าธรรมชาติของแมวนี่ ถ้าดึงหางมันจะดึงไปตางหน้า เวลายุบหัวมันก็จะถอยหลัง ดึงหลังก็สดหน้า ดึงหน้าก็สดหลัง ดึงตางหลังก็เอาหน้าไปติดกับขี้ดิน ดึงตางต๊องก็โก่งหลังขึ้น โบราณก็เปรียบเหมือนว่าดื้อเหมือนแมว ลูกประเภทนี้นี่ ทำหื้อต้องเดือดเนื้อฮ้อนใจ๋ มีหน้าก็หน้าจ้ำ แถมก็ต้องหน้าต๋าบวม เพราะไห้ โสวัจจสัตตานี่เป๋นผู้ว่าง่าย นึ่ง คนอื่นอู้แล้วบ่เถียงด้วยเหตุผล เปิดใจ๋ฟัง สอง มีสมาธิในก๋านฟัง สนใจ๋ในกำอู้ของคนอื่น สาม บ่มุ่งร้ายต่อคนตี้อู้ ต้องขอบคุณคนตี้เตือน เพราะคนอู้เป๋นเหมือนกระจกเงาอันวิเศษ จี้เหตุหื้อเฮา โบราณยังถือว่าแม้เสียงจิ้งจกทักเรายังต้องฟัง เพราะฉะนั้นเนี่ย คนตี้เป๋นว่าง่ายมีเสน่ห์ ใผหันก็ฮัก อยากจะร้องทักทายปราศรัย อยากจะเข้ามาฮ่วมงาน เกิดเป๋นผู้ว่าง่ายสอนง่ายนี่ ก็เป๋นตี้ฮักนี่ ศรัทธาญาติโยม อ้าว ก็อู้หื้อกับศรัทธาต้านตังหลายได้ฟัง กับเรื่องกับราวของมงคลชีวิตเนาะ เพราะฉะนั้นก็ถือว่าเป๋นสิ่งเล็กๆ น้อยๆ ตี้นำมาฝากหื้อกับศรัทธาญาติโยม ต้านสาธุชน ต้านตังหลายได้สดับฮับฟัง เอามาเหลียวผ่อเวลาก็ตี 4:44 นาที 45 นาที ก็ยังมีเวลาเหลืออยู่ 10 กว่านาที เอา จะเปิดสายหื้อกับศรัทธาญาติโยมต้านสาธุชน ได้สดับฮับฟัง ได้โทรมา ตี้ได้เปิดเครื่องวิทยุก็ดี ฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กไลฟ์ก็ดี ฟังตางอินเทอร์เน็ตก็ดี อ้าว โทรมาได้ตี้เบอร์โทรศัพท์ 086 587 8177 086 587 8177 ก็โทรมาเบอร์นี้เนาะ บ่ต้องโทรไปเบอร์อื่น บ่ต้องโทรไปเบอร์ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม บ่ต้องโทรไปเบอร์ครูบาอาจ๋ารย์ต๋นอื่น โทรมาเบอร์ตี้อาตมาภาพอู้นี่ อย่างตี้ต้านอาจ๋ารย์พระครูว่าก่อนหน้าตี้จะเข้ารายก๋านว่า เปิ้นบอกเบอร์ใดก็โทรเบอร์นั้น อาตมาก็เกยโดนหลายเตื้อเนาะ บางเตื้อก็รายก๋านต๋นอื่นน่ะโทรมาหาอาตมาภาพ บางเตื้อบางเจ๊านี่อาตมาภาพบ่ได้ฟังวิทยุ ต้านอาจ๋ารย์อู้เรื่องตี้ไหนจะไปตานตางใดเวลาอะหยัง ก็โยมก็ฟังวิทยุอยู่หั้นน่ะ บางเตื้อก็โทรมาถาม อาตมาก็บอก โอ้ อาตมาบ่ได้ฟัง อาตมาบ่ฮู้เรื่อง ก็ยังถามอยู่หั้นน่ะว่า เปิ้นจะไปกิ๋นไปตานเมื่อใด กี่โมงกี่ยาม เออ ก็ถามอยู่หั้นน่ะ อาตมาก็บอกว่า อาตมาบ่ฮู้ ก็ยังถามว่า แล้วจะไปฮู้ได้จาใดว่าเปิ้นจะไปตานน่ะ ก็อาตมาบ่ฮู้ แล้วอาตมาจะว่าจาใด ก็เลยว่า เออ ต๋นใดประกาศก็โทรไปหาต๋นนั้นเต๊อะ อย่างกั๋นเนาะ บางเตื้อเฮาบ่ได้มานั่งฟังวิทยุตลอด 24 ชั่วโมง เอา ฮับสาย ฮับสาย เจริญปอน กราบไหว้สาครับ ท่านพระครู ป้อน้อยบุญปัน ครับผม ฟังหาท่านเน่อ ศีลแล้วก็บ่ได้ฟังสักก ำ ศีลแล้วมันตัดศีลใหญ่ศีลหลวงเนาะ ครับผม โอ้ ฟังท่านชัดเจน เข้าใจง่าย เหมือนกับเปิดประตูที่มืดๆ แต่พระแสงสว่างนะ ท่านพระครู เหมือนกับอยู่ตี้มืด เปิดไฟกำเดียวแจ้งลึ่งเนาะ ครับ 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 โอ้ มันชัดเจนดีท่านพระครู ชัดเจนดีเนาะ เข้าใจ๋ ง่ายตวย โอ้ เป๋นบุญกุศล วันตี้ 12 ท่านพระครูจะได้มาก่อครับ ไปแน่นอน โอ้ จะได้กราบไหว้สาสักครั้งก็ปอใจ๋แล้วครับผม เดี๋ยวปะกั๋นวันตี้ 12 เนาะ ครับผม เป๋นก๋ำลังใจ๋ท่านพระครูอยู่เน่อ สาธุ กราบไหว้สาครับผม โมทนา ครับ อ้าว ฮับสายต่อไป เจริญปอน เจริญปอน เอา วางไปแล้ว เอา ฮับสายใหม่ เจริญปอน ไหว้สาครับท่านพระครู โยมโกวิท ดอยหลังถ้ำ ครับผม นะ ก๋ำลังเข้มข้นเนาะ ธรรมนี่เนาะ ก๋ำลังจะเข้าบ้านเข้าเมืองแล้ว ครับ โอ้ แล้วก็เป๋นบุญกุศลตวยเน่อ ตี้ท่านพระครูได้เอามงคลชีวิตมาเล่าหื้อกับศรัทธาฟังกั๋นเนี่ย โซ่บ้านบ่ได้ เฮาก็จะบ่มีความฮู้ตางด้านนี้ ฟังกั๋นไปเนาะ เป๋นประดับกั๋นไป นึกว่าจะบ่ได้ฟังกั๋นนะครับ เมื่อเช้าเนี่ย เพราะว่าฝนตกขึ้นพุ่งไกลอย่างเงี้ย โอ้ ตกหนักแต๊นะ ตะคืนนี่นะ ครับ ตั้งเป๋นฝนมาก็มีตะคืนเนี่ย ก็ตี้จะหนักเนี่ย ตัง โอ้ ตังหนักแต๊ๆ ดีมันบ่มีลมเนาะ ครับ มันเป๋นฝนแต๊ ๆ แต่ตะคืนบ่ได้ฟังพระอาจ๋ารย์เอาล่ะ จะกำมาขัว จะเปิดจะกำมาครับ เออ นั่นนะกะ นึกว่า โอ้ ครับ เจ้านี่อินเทอร์เน็ตจะล่มแหก้า นี่ดีอยู่ เนี่ย ผมก็กึ๊ดว่า โอ้ ฝนตกจะตกไหว วันเจ้าพรุ่งนี้จะได้ฟังท่านพระครูอยู่ครับ กลัวอันนั้นเน็ตมันจะบ่ได้บัดเนี่ย อ่ะ ขอเป๋นก๋ำลังใจ๋หื้อท่านพระครูนะครับเน่อ สาธุโมทนา ครับผม ไหว้สาครับ ก็ถือว่าเป๋นบุญของคนฟัง แล้วก็เป๋นบุญของอาตมาภาพตวย กะว่า โอ้ บ่าเจ้านี่มาเช็คสัญญาณอินเทอร์เน็ตนี่ดีอยู่ เพราะกู้เตื้อนี่ ถ้ามันเป๋นฝนเป๋นลมนี่มันจะ อินเทอร์เน็ตนี่มันจะขัดข้องนะ บางเตื้อตี้เฮานี่บ่เสียหาย มันก็ไปตี้อื่นนี่เปิ้นหนักกว่า มันก็เลยลุเลยล่มไป อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า แม่จันฟอง เจ้า ฟังอยู่ ฝนตกก่อแจ้ห่มตะคืน ตกเป๋นหนักเลยนี่ โอ้ แสดงว่านี่ถ้าจะทั่วกั๋นนี่เนาะ เจ้า ว่าหันหยังนี่ ชัดเจนนี่เนาะ ครับ พนาด้วยเน่อ สาธุ สาธุ ฟังกั๋นไปเรื่อยๆ นะ เจ้า ขอบใจ๋ดี บุญฮักษาเน่อ เจ้า สาธุ 0865878177 เจริญปอน เนี่ย 2030 นี่ สองเตื้อแล้วนะนี่ อาตมาฮับสองเตื้อ แล้วก็เปิดวิทยุหื้อฟังหื้อนี่ แล้วก็บ่อู้อะ 096 เนี่ย ลงท้ายด้วย 2030 น่ะ โยมต้องผ่อโทรศัพท์นะ ฟังแต่โทรศัพท์ แล้วโยมต้องหรี่วิทยุเน่อ อ้าว ฮับสายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดี ฟังตั้งแต่เจ๊าแล้วนะเจ้า เข้าใจ๋ดีนะเจ้า สาธุ ติดต๋ามตลอดเน่อ ท่านพระครู ฟังกั๋นไปเรื่อยๆ เน่อ กราบไหว้สาเจ้า กราบไหว้สา สาธุเจ้า บุญฮักษา อ้าว เอาหื้อได้ห้าสาย เอา วันนี้นะ วันนี้หื้อได้ห้าสาย 0865878177 0865878177 เจริญปอน เจริญปอน 7900 เอา อันนี้ติดแล้วบ่อู้ เอา ตัดสายไป ก็ไปเมาเง้อกะ เออ มองพ่องติดแล้วก็เง้อ เอา เข้ามาแถมกำ เข้ามาแถมสาย เอา 0865878177 เมื่อมาได้ห้าสาย ต๋อนนี้ได้สี่สายอยู่ อ่ะ วันละสี่สายห้าสายก็เอาแล้ว แบ่งเวลาอู้ธรรมะนักๆ เปิดสาย อ้าว เจริญปอน ไหว้สาท่านพระครู โอ้ จากตางใด อยู่แขวงเจ้า อยู่แจ้งแขวงเจ้า แม่ต้องหรี่วิทยุฟังตางโทรศัพท์นี่เน่อ เจ้า อยู่ฝางบ้านหยัง อยู่บ้านต้นซ่านฝางเจ้า แม่ประภัสเจ้า ตุ้งซ่านนี่กะ ต้นซ่าน อ๋อ ฝาง ต้นซ่าน ต้นซ่าน แม่บัวพัด ชัดเจนดีเนาะ เจ้า ฟังชัดเจนดีเจ้า ฟังเมื่อแต่เจ๊าละก้า ฟังเจ๊าละ ท่านพระครูจะมาตี้วัดพระบาทหลวงก่อเจ้า ไป 12 นี่ไปแน่นอน ครับ ดูตั๋วตวยเน่อ แล้วก่อยปะกั๋นเนาะ เจ้า ว่าโชว์ตั๋วตวยเน่อ ไอ้อันคนอื่นจะบ่ฮู้จัก ได้ ก็ตึงได้อู้กั๋นนะกะเนาะ เจ้า สาธุ โมทนา เจ้า อ้าว ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม อ้าว ได้ห้าสายแล้ว อนุโมทนากับศรัทธาสาย